দোয়া গরো, আল্লাহ হায়াতে তৈয়বা নসিব গরো। দোয়া হকদার, আঁই মসজিদত তো গর্গি। খালেদা জিয়ার দরকার আছে তো। তিনবারর চেয়ারপারসন ন না? ইবারে মারি ফেলাইতো চাদ্দে বউত জন। উইতারা চেয়ারত তরাতরি আই যাইবল্লাই। এসে হঅর নি? ইবা উনারে যার দ্বারা মাজারত আঘাত ন অয়, মসজিদত আঘাত ন অয়, খানকাত আঘাত ন অয়, অলি আল্লার দরবার নিরাপদ আছে। আঁরা ইতারাল্লাই দোয়ার হকদার। কে ঠিক হঅ না? দোয়া গরো, আল্লাহ হায়াতে তৈয়বা নসিব গরো। দোয়া হকদার, আঁই মসজিদত তো গর্গি। দোয়ার দরকার আছে। আর সুন্নিয়তের দল 73গো কইলাম দে, এত্তুন 72গো জাহান্নামি, কুল্লুহুম ফিন্নার, উগ্গা দল জান্নাতি, ইবার নাম আহলে সুন্নত ওয়াল জামাত, সুন্নিয়তের দল। তই মাঝে মিয়ালে বউত জাগাত তো ভোট দিয়ো। মাঝে মাঝে সুন্নিরে উগ্গা মাঝে গেলে দিয়েরে দিয়েরে চাইবা দেরি। বউত জনে হদ্দে, "হুজুর, সুন্নি অল অইবো না, জীবনে দি চাই না।" চার দোয়ানত যে বেড়ি মারি হলি, সুন্নি অল অইবো না, মোমবাতি অইবো না, জীবনত হনোদিন দিয়ো না। চাই মাথাত আত দিয়ে কত ফুতুর ফুত। এক্কানা দিয়েরে চাইচ্ছো না। উগ্গা উগ্গা হক্কানি রব্বানি আশেকে রসুল, উগ্গা আলেম যুদি সংসদত যায়, এ নারায়ে রেসালতর স্লোগান ইয়ান গোডা বিশ্বরে খবর গরি ন দিবো না? কি ঠিক নে? কিন্তু বউত জনে হইবো দে, হুজুর রাজনীতিক ওয়াজ গইত্তে লাইগ্গো দে। অন রাজনীতিক ন, অন জান্নাতর ফঁত দেখাই দে। ইতারা জান্নাতর টিকিট বেচে, যেন জিবরাইল ইতারে জান্নাতর কন্ট্রাক্টরি দিয়ে। কত যার গোডা, তুই নিজে বেহেস্ত ফাইতে কিয়ামত চলিবো। ইতে বলে বেহেস্তর টিকিট বেচের দের। দেখুন আর কদিন বাদে দে দিতে মাইয়াফুয়া লই ঘুরের। কচুর কুলাই না দে কাম গরের। বুইজ্জো? ও বেহেস্তর টিকিট বেচি দিবি। বুইজ্জো? বেহেস্তর টিকিট বেচি দিবি, এই ফেসবুক টানি দে, দে মাইয়াফুয়া লইয়েরে দে, দে কচুর দুনোজনর নাই। দে দি তারা দে, দে কামত আছে। আঁই কই দে, দে দিতে ফুরা বেহেস্তত গলে গিয়ে গই। বুইজ্জো? খোদার লানত ফুতের ফুতাইন। কারণ নাহক দে, ইয়ান দুনিয়ার মধ্যে দেখাই ফেলার। ঠিক নে? হক অইতো না, আর বেইজ্জত ন অতি। আর উগ্গা হদ্দে, আঁরা জামিয়া মাদ্রাসার ডজনে ডজনে বস্তার বস্তা অস্ত্র বিলে হদ্দে। মাইজভান্ডারত বস্তার বস্তা অস্ত্র, আমির ভান্ডারত বস্তার বস্তা অস্ত্র। আচ্ছা না, কে নুন, নুন। ভাইগ্য ভালা সুন্নি অল ফেসবুকত লেখা শুরু গরি গিয়ে আর তওবা খাইতে বাইধ্য অইয়ে দে। ঠিক না? হক ফঁতত থাকো, সুন্নিয়তর ফঁতত থাকো, মতত থাকো। তারফরে বুঝিবা দে নিয়ামত কি জিনিস। আল্লায় বুঝিবার তৌফিক দান গরো। বড় গরি কও। ভাই অল, মুরব্বি অল। এই বোয়ালখালীর জবিন, অলি আল্লার জবিন। আঁর নবীয়ে হদ্দে, যে এলাকাত উগ্গা আল্লার অলি থাইবো, এই এলাকার মানুষ বেহেস্তত যাইবল্লাই গ্যারান্টি থাইবো। দীর্ঘক্ষণ সিদ্দিক আকবর রদিয়াল্লাহর বয়ান অইয়ে। নামাজ লাইবো না? এক্কা বড় গরি কও। বউত জন 50 বছর গেইয়ে গই দো। বইয়ো, তুঁই বইয়ো। আঁই ফুরা মুদা থাই গেই গই ভাই। তো এহন আঁই আইস্যি দে, উয়ার উয়ার মাইক হুজুরর ফর আঁরে দি ফেলাইতে ভালা অইতো। কারণ আঁই বইতে আইলে ডায়াবেটিস তো, প্রস্রাব ধরি যাই গই। কারণ লাইত দিন দে দুঁরিত তো, উরগুমাইয়ে বেশি ক্ষতি গরি ফেলাই আঁরারে। অল্প টাইমর মধ্যে নইমুদ্দিন আল কাদেরী গেল গই দে ন না। তুই আঁরার এক্কানা দোয়া গরিবো। আঁরা বাঁচি থাইলে অনরার ইমান বাঁচি থাইবো দে। আল্লায় যেন আঁরার জান মালুন হেফাজত গরে মতো। বড় গরি কও না। তইলে দোয়া গরিবো। যাক, ইবার এহন হেসারত গরি দেন, ওয়াজ তো বেগ্গুনর দরকার আছে। এডে আরো বউত জনে গরি ন ফারে। তো এই সুযোগ অইলে প্রয়োজনে জোহরর ফরত্তুন শুরু গরি দিবে। পবিত্র তো যেন মনে হন গরি গরি এক একজন গরো, হুজুর আর গুনা আইলে এশারর ফরে ধরিবো দেরি। এই যে কও না, মানুষ ন থাইলে মাইক লাগাইলে তো ফারাত্তুন এনে ঘরত বউ অনের। কারণ ওয়াবি অলে কমপক্ষে 50 মাইক লাগাই দে, ইতাতে মানুষ ন লাগে। এই যে কন নি? তে মাইক লাগাই দে, চারি মিক্কে, বিলের মাঝে ইতারা আর এন্ডে ন যা। ন বুঝন, মানুষ মনে গরে দে খোদায় জানে এডে হদুয়া মানুষ অবে। দেখে দায়েরে, লাখো লাখো মানুষ মরে, কাতারে কাতার, গনিয়া ফরিয়া দেখি 30 হাজার। মরিগিয়ে কই দে লাখ লাখ, এডে 30 হাজার ফুরাইত ন ফারে ভাই। তইলে, তই বুঝি বুঝাই দে। তই আসল বুঝিবে, কারণ হক ওয়াবি মাদ্রাসার টিঁয়া ন দিবে। ওয়াবি অলে আঁরার টিঁয়া হাইয়েরে এই ফিন্নি ফিন্নি মাদ্রাসার ফোয়া অলে নাচি নাচি মাজার অল ভাঙ্গি দে। তোঁয়ারা ফেসবুক দেইলে হইত ফারিবে। এই আঁরা টিঁয়া দি দি ইতারারে মানুষ গরি, সইল তুইলতো আইয়ের, ইয়ান তুইলতো আইয়ের, আলো তুলের, ইয়ান তুলে, আঁরা গুনের গেঁডি মোডা গরি নি, এগুনে যাইয়েরে আঁরার আল্লার অলির দরবারত যাইয়েরে নাচি নাচি মাজার ভাঙ্গি ফেলার, ইট খুলি ফেলার, গিরিল খুলি ফেলার। ওয়াবি মাদ্রাসাত, বাতেলর মাদ্রাসাত টিঁয়া দঅন মানি এজিদ ফালন। আঁর নবীর বিরুদ্ধে হতা হইবেল্লাই ইতারারে সুযোগ গরি দঅন। আঁই জীবনত ন দি, আঁরে গলাত ছুরি দিলেও আঁই ইতারারে টিঁয়া দিতাম ন। আঁই দিতাম ন। হদে মাদ্রাসার ফোয়া কি ইবো? দি ফেলাই, এইসব। আঁর রসুলে এদ্দুর লাম্বা দাড়ি, আব্দুল্লাহ ইবনে উবাই, এদ্দুর লাম্বা দাড়ি, নাভির নিচ ফইজ্জন্ত আইস্যে। রসুলর ফিছদি নামাজ ফইত্তো, বাদ দি যাই আঁর নবীর সমালোচনা গইত্তো। ইতে যে এত দুরুই মরি গেইয়ে গই, আঁর নবী সাহাবি অলরে হদ্দে ইতে জানাজা ন ফরিস। এইসব। অথচ রসুলে পাকের ফিছদি নামাজ ফরিগিয়ে, ইবারে হদ্দে মোনাফেক। মোনাফেকের জানাজা ফরিবেল্লাই নুরুন নবী মানা গরি গেইয়ে দে। ইতে জানাজা ন ফরিস। আব্দুল্লাহ ইবনে সুলুল, উন এদ্দুর লাম্বা লাম্বা দাড়ি। আঁর নবী হদ্দে মরি গেইয়ে, জানাজা ফইত্তো মানা গরি গেইয়ে। হবো কি এত হদ্দে বড় হুজুর মরি গেইয়ে। বড় হুজুর মরি গেইয়ে। জানাজাত যাই গই। জানাজাত যদ্দে ন ফুত। ইতে দোজখত যার, ইতের লগে আঁইও লাইন দিতাম না। আল্লায় আঁরারে বুঝিবার তৌফিক দঅক। বেতাল মিক্কা লার দেরি। এই ঠিক আছে দে ন? কি ঠিক? আঁর নুরুন নবীয়ে হদ্দে, আব্দুল্লাহ ইবনে হুযাইফা ইয়ামনি রাদিয়াল্লাহু তাআলা আনহু, বাড়ি ইয়ামনত, আব্দুল্লাহ ইবনে হুযাইফা ইয়ামনি আঁর নবীর সাহাবী। ইবারে হদ্দে, আব্দুল্লাহ ইবনে হুযাইফা ইয়ামনি, তোঁয়াত্তু বুদ্ধি আছে। হদ্দে, ইয়া রাসূলুল্লাহ, হইল্লা বুদ্ধি? হদ্দে, তোঁয়াত্তে লেহাফরা ভালা ইয়া আছে। আঁই নুরুন নবীর রওজা মোবারকত যাইবার আগে হদুগ্গো মোনাফেক অলর লিস্টি গরি যাই গই। আঁর উম্মত অল আর ভবিষ্যতে আছাড় হাইতো ন। এই লিস্টি কার গরের দে? হনে গরের দে? নুরুন নবী ইমামুল আম্বিয়া। হাদ্দি গরার দে? আব্দুল্লাহ ইবনে হুযাইফা ইয়ামনি রাদিয়াল্লাহু তাআলা আনহু। বাড়ি হডে? ইয়ামনত। হদ্দে, ইয়া রাসূলুল্লাহ, তইলে শুরু গরিয়া না। হদ্দে, খাতা কলম ল। অমুকর ফোয়া অমুক, অমুকর ফোয়া অমুক, অমুকর ফোয়া অমুক, অমুকর ফোয়া অমুক। 300 জন ফার অইয়ে, এইসব। কত জন? উন কি হইলে, মোমেন না মোনাফেক? নুরুন নবী চিনে দি যাদ্দে। ইয়া আঁরাত্তে দাড়ি টুপি দেখিয়েরে ফল অই গেইয়ে। হতর মলই, মারে মা টান উগ্গা মারি গিয়ে দে চিত অই গেইয়ে। আঁর নবী হদ্দে উন এদ্দুর তুন। হদ্দুর? এদ্দুর। উন ভিতরত্তুন ন। উন বেশ ধরি গেইয়ে দে। 300 জন ফার অইয়ে। আল্লার পেয়ারা মাহবুব নবী রওজা মোবারকত গেইয়ে গই, হুযাইফা ইয়ামনিরে আঁর নবী হই গেইয়ে গই, খবরদার, লিস্টি ইয়ান তুঁই লাইক্কো। তুঁই যুদিও দুনিয়াত্তুন যাইবার খিয়াল অয়, তোঁয়ার মাথাত আই যাই গই, তুঁই ইয়ান আর উগ্গা উপযুক্ত মানুষরে দি যাইয়ো, আঁর সাহাবি অলে মোনাফেকের লিস্টি গরিবো। আঁর খোলাফায়ে রাশেদিনও মোনাফেক লিস্টি। আঁর রসুল রওজা মোবারকত গেইয়ে গই, কিন্তু লিস্টি কার আতত? হুযাইফাত্তে। আরবর জবিনত, মদিনার জবিনত হনো মানুষ মারা গেলে গই, লাশ ইবা মসজিদে নববীর মাঠত ন আইনতো না? হযরত ওমর রাদিয়াল্লাহু আইস্যে জানাজাত। হুযাইফা, এইসো। ইবা লাশ নাচার, কারে ডাকের দে? ও হুযাইফা, আব্দুল্লাহ ইবনে হুযাইফা ইয়ামানি আছো না? লব্বাইক ইমামুল মুসলিমিন, আঁই আছি। লিস্টি আতত আছে না? হদ্দে আছে তো। হদ্দে লিস্টির মইধ্যে ইতার নাম্মান আছে নি চা। যুদি থাকি থাকে ইতার জানাজা ফরান হারাম। বুঝাইত ফারগি নি? উন আইজো ন বুঝে। হযরত ওমর রাদিয়াল্লাহু কিয়া জানাজা ফইত্তো আগে লিস্টি ইয়ান তোয়াইতো হদ্দে। এলা যিন্দি ইন্দি আফাতারকে ন দুঁরিগো। জান্নাতর টিকিট বেচের দে। ইতে হত জান্নাতি লইয়েরে খেলা যার। আস্তাগফিরুল্লাহাল আজিম। বউত জন আঁর হতায় গোস্সা অইয়ে। হদ্দে হুজুর, আঁরার ফুরা লাইন অইল দেখিয়ে, অনে হইক্কার হতা হইতে লাইগ্গো। ন বুঝো? ইতার লগে প্রয়োজন আঁরাও হাঁদা দিয়ুম দে না। ইতে বাগত ফাইলে আঁরা কেন ফাইতাম? খবরদার। ওয়াজ গরি ফেলায়, নামাজ লাইবো না? হুজুর 50 বছর চার দোয়ানত গেইয়ে গই দে। ফছিম মিক্কা বাতাসে ফিরাই ন ফারে দে এইল্লা বউত ফজিলতওয়ালা বুড়া আছে না? তাইলে অইয়ে বাঁচি থাকো বুড়ো। ইক্কা খেয়াল গরো। ইতা গোস্সার ফাল্লা নইলে অইয়ে, ইক্কা খেয়াল গরো। কিচ্ছু জানা ফইত্তো ন। জানিলে 49 বছর আগে জানতি। ঠিক নে? আকল অইন্য মিক্কা, চাইরো মিক্কা আছে। শুধু নমাজর নাই দে। হুজুর, আত্তাহিয়া ন জানি, দোয়া কুনুত ন জানি, সুরা ন জানি। কিন্তু 2 ঘন্টা জবিনরে বিলত যাই 3 ঘন্টা বানাই ফেলি যাবে। 2 ঘন্টা জবিনরে ইতে 3 ঘন্টা বানাই ফেলে যে কোনো কলা কৌশলে। একবারে এইল্লা ন জানের দে ন, ইবা এইল্লা বেকুব অইলে ফাঁচ ফোয়ার বাফ অইতো না। চাইরো মিক্কা লাইন ক্লিয়ার, এক্কান লাইন দি বেতাল থাকি গেইয়ে দে। তইলে ভাই, মসজিদত যাই, ইজা নুদিয়া লিস সালাহ, হ, ইজা মুয়াজ্জিনে যে আল্লাহু আকবর গরি ডাক মাইরগে, আল্লাহ হদ্দে আর ঝামেলা ন গর, কি জানর ন জানর এগুন ফেলা। নুদিয়া লিস সালাহ, নামাজর যেত্তে ডাক মাইরগে, হাইয়া আলাস সালাহ, নামাজর দিকে আসো, হ না, কি, হডে? হনে হইয়ে দে? মুয়াজ্জিনে। আঁর নুরুন নবী হদ্দে, যুদিও বা দেহা যার দে মুয়াজ্জিনে ডাকের, কিন্তু ডাক ইবা কার? আঁর নবী হদ্দে ইবা আল্লাহর ডাক। হাইয়া আলাস সালাহ, নামাজর দিকে আসো। হাইয়া আলাল ফালাহ, কল্যাণর দিকে আসো। যে ব্যক্তি আল্লায় ডাকের হই, ঘরত্তুন, দোয়ানত্তুন, মাজারত্তুন, বোডত্তুন, সামানত্তুন, আঁডা শুরু গরি গিয়ে মসজিদর উজু। অডা আবুল হোসেন, হডে যর? হদ্দে মসজিদত যাইদ্দে। তুই তো কিচ্ছু ন জানর। হদ্দে হাইয়া আলাস সালাহ। আল্লায় ডাকের দে, আল্লাহর ডরে যাইদ্দে, আল্লাহ আল্লাহ গরি সইদা মারি ঘুম দেরি। আর কি ঘুম বস্ত গেল গই। হদ্দে এই নিয়ত্তান যে ব্যক্তি আইয়েরে আঁডা শুরু গরি গিয়ে, জীবনর গুনাহ মাফ অওয়া শুরু অই গিয়ে গই। শুধু গুনাহ মাফ অর দে ন, রাস্তা যিবা দি আঁডের ইবাও সাক্ষী। স্যান্ডেলর নিচে ধুল বালু বাইজ্জে দে গুনো সাক্ষী। আরিফুকুম মিন আসারিল উজুহে, উজু বানার মুখত ফানি ফরের না? ন মাতর কা? আতত্তুন ফরের না? আঁর নবী হদ্দে, তুই দেহর দে ফানি ফরের। আঁই মদিনার ফর্দা খুলি দেখি দে তোর জীবনর গুনাহ ঝরি যার। জীবনর গুনাহ। ইয়াল্লাই মানুষ মরি গেলে ছাডর মেডি দি ফেলাইলে কবর আঁধার। এডে প্রধানমন্ত্রী অইলেও বাত্তি গলাইবার হনো সুযোগ। আঁর নবী হদ্দে বাত্তির হনো দরকারও। যে ব্যক্তি ফাঁচ ওয়াক্ত ফাঁচবার নামাজত কি বানাইয়ে? এ উজু বানাইন্যা চেহারা ইয়ান, উজু বানাইন্যা আত ইয়ান, অন্ধকার কবরত লাইট হিসাবে কিয়ামত পর্যন্ত জ্বলিবো বুলি হঅ। হলে বেকলে যুদি এডে মরি যাই গই, ইয়া যাদ্দে ইন্নামাল আমালু বিন্নিয়ত। নিয়ত গরি তো মসজিদত ঢুকে, ইয়া আধা মাইজ্জাত মরি গিয়ে গই। হদ্দে ইবার রাস্তা যেত্তে মসজিদত উজু আছিল, নিয়ত যেত্তে আল্লাহর ঘরত উজু আছিল, ফাদাখালাল জান্নাহ। ইবার রাস্তা জান্নাত গরি দো, জান্নাত উজু গরি দো, জান্নাত উজু গরি দো। আল মসজিদু বাইতুল্লাহ, ঘর কার? এডে যাইয়েরে আল্লাহু আকবার। কিচ্ছু ন জানে, এনে দূরত, আল্লাহু আকবার। ফেরেস্তায় হদ্দে ইবা হত্তু? আল্লাহ হদ্দে চুপ। যেত্তুন অইবো অউক গই, আঁর বন্দা। এতদিন বাদে বুইজ্জে দেরি। সিজদা মারি, জবিনত যেত্তে সিজদা মারি গিয়ে লুডাই ফরি গিয়ে, গোডা আল্লাহর জবিন্নান তার ফক্ষে সাক্ষী গরি দে। ওবা বুঝত আইস্যে না? ইয়াত্তুন সোজা ওয়াজ আর দুনিয়াত নাই। ইয়া বউত মাস্টর অল আছে। তুই নামাজ ছাড়া দে উনন না। উইতে দূর গরি আর নুয়াইয়্যা ভাই। ইতে বলে যতদিন নামাজ ফইত্তো না, সমস্ত গুনার ভার বিয়াগুন তোত্তু লওয়া ফরিবো। তুই তোর দূর অইস কা? ইতে ডরাইস। হঠাৎ গরি উগ্গুয়া হিন্দু মওতর আগে মুসলমান অই গেইয়ে। জোহরত্তু মুসলমান অইয়ে, আসরত্তু মরি গেইয়ে গই। এক অক্ত নামাজও ফরি কিবা বেহেস্তত যাইতো নু? তুই তো মসজিদত গেলে দূরাই দি গেলে। হ্যাঁ, ওবা মা জননী অল, অনরারে ভালা লাগের। কি হইতো? ঘরত গেলে তারিবে নি? মাইয়াফুয়া অল এইল্লা চালু অ ভাই। আল্লাহ তোঁরা গান দিয়ো ভাই। অবুক মরতফুয়ারে কেনে তল ফেলাইবো? এহর হইয়েরে তুঁই আর ইত্তে নু। বুঝিবা দে চালু নুন নইলে নুনও বাড়ি গেইয়ে, নু মরিচ বাড়ি গেইয়ে। তুই বেডার ভাত হারাম গরি গেইয়ে। ইবা বিয়ার দিন একদিন হাইন্দে দে আজীবন হাঁদাইবো দে জামাইরে। এসো। হনো ভুল অর না? বিয়ার দিন একদিন হাইন্দে দে ভাই। ইয়া ন হাঁদে, ইয়া মাইয়াফুয়া অল 2 দিন আগে হাঁদি ফেলা। কারণ বিয়ার দিন হাঁদিলে আতিকে মেকআপ লড়ি যাইবো বুলি। এহন ন হাঁদে দে, মাইয়াফুয়া অল আঁসে দে এহন। ইয়ার হাঁদন ফইল্লেও 2 দিন আগে হাঁদি ফেলা। কারণ বিয়ার দিন মেহেদি অনুষ্ঠানত আর ন হাঁদের, হদে আধা মাদান গরি ঢালা এগুন মার্গি দিয়ে। আধা মাদান গরি ঢালা এগুন, এগুন হাঁদি বেড়ার সুযোগ নাই। দুর্গর বাপ মইল্লেও হাঁইনতো ন, হদে জিনিস যাইবো গই। হাঁদাহাঁদি নাই। ওবা মা জননী অল। এক সময় মেজ্জান অইলে, বিয়ে অইলে, মরত ফোয়ার টেবিল বেশ থাইকতো, মাইয়াফোয়ার, মাইয়াফোয়া লইলে ন যাইতো। এহন মরত ফোয়া যেদুয়া লাইবো, অইনে? ইতারা হদ্দে তুই যাবি, আঁই ন যাইয়ুম না? এক্কুয়ারে ল। ইতে ইজ্জত বাঁচাইবাল্লাই ল। হদ্দে শাড়ি এক্কান ল। ইতে হদ্দে শাড়ি কিনিবার টিঁয়া নাই। এক্কান নয়া আছে দে ইদ্দে কিনি দি ইয়ান ফিন। হদ্দে ইয়ানরে কিন্নম, ইদ্দে তো বোরকা ন লই। উগ্গা বাছা বোরকা লই দ। নইলে তোর হুদ্দে খাইরার জামা, হামিনর কথা তো খিয়াল আছে। অইতে হদ্দে আইরে মুসিবত। ইতারে বিয়ার কথা কইতে আরেক বাজা বাজছে। আচ্ছা, শাড়ির বুঝ শাড়ি দিয়ো ভাই, শাড়ি ফুরানা গান ফিন্দিবো কই ইদর গান। বোরকা লইতো গিয়ে রে ভাই। এন লুয়া লইল দিবে, শাড়িত্তুন তিন ডবল দাম। ওই শাড়ি ইয়ান দেখাইতে ন দে। বোরকা ইবাতে দুয়া ডেকোরেশন গরি গিয়ে দে, আঁধারতে চোখ ফুটি যাইবো গই। কারণ শাড়ি দেখাই ন ফারের দে, কমপক্ষে বোরকা অইলেও দেখার। বোরকা ইবা তো দেখার দেখার রে ভাই। এক্কানা চেয়ারাগান ঘুরিলে আইলে মনে বুইজতো। অবা ভাত খাইয়স, দূর গরি ক্লাবত ভাত খা অইয়ে, দূর গরি বাড়িত আই যাবি দে না। না, ভাত খা অইয়ের। হদুয়া জুমাত্তুন মানুষ গেইয়ে। ইতারা জাগা ন ফার, চেয়ারত বই লইয়ে। ইতে কিরগে মরত ফোয়ারে ডনডনাত দে। কিয়া তুই ভাত খাইয়স, তুই এডে কা ঘুরর, বাড়িত না আই যাবি? এডে মুসল্লি বেগ্গুন খোয়াইছে না, কিছু খোয়াইছে নাই নিয়ে। ওরা, সলমান, হদে কি? ইবা কার বউ? এ কার বউ ইয়ান ফুছার লদ্দে, হদে ইবা সলমাইন্যার। অভাব ইতা কালা অইলে বেটা বউ সাইনের ফাইয়ে। ইয়ান কইবেল্লাই। ইয়ান কইবেল্লাই আঁর বইনে ডনডনাত দে এডে মরত ফোয়ারে এডে। এ বালা কদ্দুর ফালার না, চেয়ারা ইয়ান লই। শরমান না? শরমান না? অই। বড়। আল্লাহ আঁরারে কবুল গরক। আমিন কও না। যাক। ওবা মা জননী অল গোস্সা ন অইয়ো। আল্লাহ, টিঁয়া আছে না নাই, ইদে ফরফে খবর ন লর। আরে, জামাইরে চাঁচি ফেলার দে। লোজা হজ অইবো দে, মার্কেট হজ অইতো ন। হবুক, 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 মার্কেটত যে বলে যে হঅর আইস্যে মারে, মাফতনি হঅর এক্কান লই দে ইয়ান, সেই রকম। উইতে বালুরত কান লাগাই ন ফারে, একবার ফতনির কথা কও, একবার সলমানর কথা কও, একবার সলমান মার কথা কও। ফাট গরিতে বালুরত্তুন কলা ছুড়ি যার গই। হদে ইতারে যতক্ষণ শাড়ি লই যাইতে দিতে নু, এত না লাইতের ঘুম। দূর গই হদে তার একদিন লাতিয়ে হদে চলো না। বউ হদে চলো না। তৃতীয় হদে ফোয়া ইবা তুমি ধরো না। অ ভাই, ফোয়া ও দইয়সরে ধরাই দিয়ে। ইতো আর কি রিব ফারক। টিঁয়া 15 লাখ, টিঁয়া 15 লাখ কামিন দিয়ে, অথচ দঅনর কথা 3 লাখ দি ফেলে, এই 15 লাখ কাতিকে সুন্দর মিক্কা দেইক্কে তো লাল দেখি ফাল মারিকে। যেন মনে কয় লেখো, যেন মনে কয় লেখো। বউ সুন্দর দেইক্কে তো, যেন মনে কয় লেখো। 2 সপ্তাহ অইয়ে না, বউ জাঁডা লই ভাত খাইতে বই থাকে। হদে আঁই ছাড়িবার আগে কামিনর কথা খিয়াল গরিস। ইতে হদে জাগা বাদে কিডনি দিয়ে তো কবার দিতে দিতাম না। হবুক আঁরে হনে কইয়ে দুয়া টিঁয়া কামিন দিতো। আঁই আতিকে সুন্দরত ফরি, বাইলত ফরি। আঁই বেশেষান অইলাম ফাল্লা। এইল্লা বউত জামাই অল জিম্মি অই লইয়ে দে বউঅর আতত, মারে গাইল দেদ্দো, বাফরে গাইল দেদ্দো, এত অত্যাচার গরেদ্দো, প্রতিবাদ গরিত ফারের না। ওই কামিন। ফাদ্দালনা বা'দাহুম আলা বা'দ। তুই মানুষ যেদ্দুর, তোর কামিন দঅন আছিল দে এদ্দুর। তুই তো লাল দেখি ফাল মারি গো। যেন মনে কর লেখো। ডলি ফেলার ফুতর ফুতাইন। অনরা চিন্তা নাই। বস গেইয়ে গই। অনে ফুতাইনরে হইতে। জোয়ান এগুনরে। ইতারা কি খিয়াল রাকে দে, হদে উগ্গুয়া লইয়েরে ধাইয়ুম দে। কি খিয়াল? ইতারা হদে হুজুরে ওয়াজ গরি ফেলাই দে বুঝি, উগ্গুয়া লইয়েরে ধাই যাইয়ুম গই। হামিনো দূরর কথা, আক্তু উদ্দা মার্ডার গরিবন প্রয়োজন। এইল্লা আঁরার লাখারার ইন্দি অ ভাই। আঁরার লাখারা, লাখারা চিনো না? লাখারার ইন্দি এক মাইয়াফোয়া উগ্গুয়া আনিয়েরে, ফোয়া উগ্গুয়া 1 মাস অই গিয়ে বারা ঘরত থাকে দে। মাইয়াফোয়া মাইয়াফোয়া সময়ে হতা ন না? হদে তোর বর, তুই হত্তুন আইস্যস? অমুক জাগাত্তুন, ইতে অমুক জাগাত্তুন। হদে আঁরা দুনোজন বিয়ে গরি আইস্যে দে। হদে তোরারে আক্ত ফরাইয়ে না? হদে আক্ত কি? আক্ত কি? কামিন কি? হদে উন তো ন জানি। তে 1 মাস অইতে গরিবো দে কি? হদে ইয়ান জানি। গোস্সা অইয়ো না। অহরহ চলেদ্দে। জেনা গরেদ্দে, অহরহ জেনা গরেদ্দে এই ফোয়া অলে। ঠিক নে? ওই ওদিনে মিলাদত হইলাম দে বোয়ালখালী, হন সার মাজার লড অইয়ান? আব্দুল মজিদ সার মাজারত হইলাম। আঁই গাড়ি এক্কান লইবার আগদি, বাঁশখালী এক্কান মাহফিলত যাইদ্দে। এ সিএনজিত এইল্লা লাইন দি বইস্যি দে, সিএনজির ফিছুদির হাঁড়াত দেখিদ্দে। গাড়ি চলে তেল দিয়ে, জল দিয়ে নয়, ভালোবাসা বাড়িতে, গাড়িতে নয়। গাড়ি চলে তেল দিয়ে, জল দিয়ে নয়, ভালোবাসা বাড়িতে, গাড়িতে নয়। আঁই এইল্লা গরি লই, ড্রাইভাররে হইদ্দে, ইন কি লেইক্কোস দে? হদে হুজুর, আঁর ডাগদি দুইয়ান আইনে, এডে ফিছদি হাম চলের। বুইজ্জো? আঁর সাম্মদি দুইয়ান লুকিং গ্লাস, হায়া শরম নাই, কুত্তর ডইক্কা অই গেইয়ে গই দে। ঠিক না? বুইজ্জো? এতক্ষণ যা গরগি, এগুন বেগ্গুন ওয়াজ গরগি দে। হনে কি মনে গরি গইয়্যন হইত ফাইত্তাম ন। বেগ্গুন ওয়াজ, চলমান পরিস্থিতি, চলের না? চলের। মাইয়াফোয়া হডে যার হবর নাই, তোঁয়ার মরদফোয়া হডে যার হবর নাই। 10টা বাজে, 11টা বাজে, 12টা বাজে, মাইয়াফোয়া ঘরত গেলে দে, মা বাবেত্তে কৈফিয়ত লন দরকার আছে না? তুই এদ্দুর রাইতে হত্তুন আইয়্যো? এদ্দুর রাইতে হত্তুন আইয়্যো? আফসোস, মা বাফ অলরে জাহান্নামত জ্বলা ফরিবো। আঁর নবী হদে ওই মা বাফ জাহান্নামি, যার মাইয়াফোয়ারে যে রক্ষা গরি ন ফারে। ওই স্বামী জাহান্নামি, যে নিজর স্ত্রীর ইজ্জত রক্ষা গরি ন ফারে। বেহায়া অই গেইয়ে গই। ওই বড় ভাই জাহান্নামি, যে নিজর বইনরে ইজ্জত রক্ষা গরি বেহায়া অই গেইয়ে গই, কুত্তার মতো অই গেইয়ে গই। মেহেদি অনুষ্ঠান অল চঅ গই। মেহেদি অনুষ্ঠান। মনে অদ্দে বিয়া আছে না নাই হইত ফাইত্তাম ন হুজুর। বর্তমান বিয়া গুন অর না নঅর হইত ফাইত্তাম ন। উম্মে আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহার হাদিস ইবা বারবার আঁত্তে মনত ফরে। উম্মে আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা হঅদ্দে, যে বিবাহর মইধ্যে বেশি বেহায়াফনা অইবো, উচ্ছৃঙ্খলতা অইবো, জেনার আড্ডাহানা অই যাইবো গই, আক্তো ইয়ান ছুডি যাইবো। আক্তো ইয়ান কি অই যাইবো? তো ছুডি তো গেইয়ে। আক্তো ফরাই দে সোমবার দিন। মেহেদি অনুষ্ঠান গরি দে বিশিদবার দিন। ডরম। ডরম আনি ভিডে উল্ডাইয়েরে ফেরেস্তারে দুঁরাই দে বোয়ালখালিত্তুন। কি বারে? আক্তো অইয়ে দে? আক্তো মানে গিরে এরি। গিরে লাগাইলাম দে। ডরম আনি ভিডাত্তুন ফেরেস্তা বোয়ালখালি ছাড়া গরেদ্দে বিশিদবারে। মাইয়াফোয়ার বাফের ভিডে উল্ডাইয়েরে হাইয়েরে বউ লই যার গই দে শুক্কুরবারে। খোদার সন দি হঅ তো, বউ ইবা নিয়েরে আর আক্তো ফরাইয়্যন জি। আক্তো তো বিশিদবারে গেইয়ে গই, বাড়ির চোডে। মাইয়াফোয়া মরদফোয়া নাচানি, কুদানি, চেহারা দেহানি, ডজনে ডজনে। কেক উগ্গুয়া আনি, এক ডজন ভাবি, এক ডজন মামি। এটা আমার ভাবি, একটু গলা জড়িয়ে ধরি। কে তোরে ইবা নিলামত তুইল্যে দে না? এই মাইয়াফোয়াউন যে এডে তুলিলি ভিডিও যে ফেসবুক, ইউটিউব।